여기에서 노래 안오면 안돼요. 아 맞아요. 유튜브에서 노래 안오면 소문나가지고 유튜브에 반가지는게 안돼요. 한국어. 글로벌 마이프렌드 오상. 팀버 고맙습니다. 그건 기본이에요 한국어. 원래 10곡 해야되는데. 제임이 감사합니다. 제임이 거짓맘 이쁘지요? 팀버 알라뽕. 최호정님 이런 옷방. 자쪽으로 좀 옮기세요. 오늘 이방이 왜 이러는거에요 지금. 어? 어? 어딜 때 이러면 지금. 아이고 나도 가까이 가야지. 자 이러면 우지치키고. 자 아무튼. 이분들이 선수님. 선수님. 세 분이서 식사하시네. 이 밤에 산에서 어디갔으면 웃기. 자 선수님 아무튼. 우리가 먹고 도망갑니다. 우리 어디 먹고 도망갑니다 우리는. 먹고 도망가와야 어디로 갈겁니까. 유튜브 안에서. 유튜브 안에서. 네 맞아요. 자 당선순이님. 인천시 뉴스. 순수님. 4년 후에 우리가 쪼개서. 들. 들. 자. 순수님 역시 감사합니다. 조정님. 공정님. 자. 자 우리. 이쁜 공정님. 뭐 노래 한 번 하세요. 아 선생님. 시카고 부르셔서. 하하하하. 하하하하. 자. 제일 자신있는 노래. 아 그래도. 오해했잖아요. 뭐 좋았는데. 죽까지 들어왔는데. 자. 아. 재미. 그렇죠. 노래 안 부러왔는데. 이놈 오빠 먹여서 노래 안 부르는 사람 다 쫓겨네. 자. 뭐 노래 하세요. 평영상 부른 사람. 네. 평영상 부른 사람. 평영상 부른 사람. 평영상. 오오오. 이 노래 못 부른다고. 아 선생님. 저는 못 불러요. 하하하하. 아 그래도 한국어리. 선생님한테 속았어. 자. 평영상. 노래 안 부른다고 했는데. 요. 쇼. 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 나는 나밖에 모르고 나는 나밖에 모르고 그래서 우리는 똑같은 길을 걷지 평일서 나는 나밖에 몰랐지 나는 나밖에 몰랐지 그래서 우리는 만날 수 없는 거야 평일서 아직 사랑하고 있는데 서로 바라보고 싶은데 나는 나가서 지 못하고 다른 길을 타고 있어 우리 서로 다시 만날 수 없는가 평일서 우리 서로 사랑할 수 없는가 끝없는 평일서 걷고 있네 나는 나밖에 모르고 나는 나밖에 모르고 나는 나밖에 모르고 나는 나밖에 몰랐지 너는 나밖에 몰랐지 그래서 우리는 만날 수 없는 거야 여기서 잘한다! 아직 사랑하고 있는데 서로 바라보고 싶은데 나는 날아 서지 못하고 다른 길을 타고 있어 우리 서로 다시 만날 수 없는가 우리 서로 조심했네 오예! 앵컬 methyl 앵컬 앵컬 앵컬이죠? 앵컬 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 노래 안 한 거 없다 노래 안 한 거 없다 노래 뭐 있지 오빠야 지금 날 났다 하잖아 앵컬이 참석 독일 체사님이 좀 응급했어 준수님도 앵컬 하잖아 인천시니어 유튜브 상하라 노래 잘 하죠